আইজ হুজুরর বাড়ি যাইমু, হুজুরর বাড়ি খাইমু, হুজুরে অত বড় হান্দেশ বানাইবা রে বাবা। হুজুরর অউ হান্দেশো খাইয়া পেট ভরিয়া আমি আর এক বছর ওরা ভাত খাইতাম না। হুজুরর বাড়ি যাইমু। হুজুরর পিঠাইগু, পিঠাইগু অত বড়। আর পেট ভরিয়া খাইমু। হুজুরে আমারে খাওয়াইবা। এক বছর ওরা ভাত খাইতাম না। হুজুরর বাড়ি যাই, হুজুরর বাড়ি যাই। আসসালামু আলাইকুম হুজুর। আপনে ইনো কিতা করইন হুজুর? আপনে কিতা করইন? হায় রে হায়। হুজুর, কিতা করইন আপনে? হ্যাঁ, নানি কিতা করিয়া? ধ্যান ভঙ্গ করি লইলে। ও হুজুর, সারা মাস নামাজ পড়িয়া আর রোজা রাখিয়া দিলায় কিতা আর পাইলায় বা কিতা? তোরে কইতাম, দিলাম কিতা আর পাইলাম কিতা, পাগল ছাগল। কিতা দিলায়, কিতা পাইলায়, আত নু দেখি খালি। খালি আতে দোয়া করার দরকারটা কি? কিতা হইল? খাইবার কথা জানতে পারি। কইল কিতা? কইল কিতা? কইল কিতা পাগলর পাগলে? কথাটা তো অনেক মূল্যবান কথা কইছে। কথাটা বড় মূল্যবান কথা কইছে। হাছা কথা। দিলাম কিতা আর পাইলাম কিতা? দিলাম কিতা? আসসালামু আলাইকুম হুজুর। হাছা। ওবা, মানুষরে দেখলাম বুতুর লাখান দৌড়ে যায় না, কিতা অইছে হুজুর? পাইলাম কিতা? হাছা। ও হুজুর। হ্যাঁ? মানুষরে দেখলাম বুতুর লাখান দৌড়ে যায়, কিতা অইছে আমারে কও না? কিতা অইলো? ও, ইগু পাগল নায়, এ সঠিক মানুষ। ভুল আমি করি লাইছি, এরে খেদাইয়া দিয়া। এর গেছ তনে বউত কিছু পাইলাম আমি। সারাটা মাস নমাজ রোজা করলাম, এবাদত বন্দেগি করলাম, কুন্তা তো পাইলাম না। পাগলর কথা হাছা কথা। আমি কিতা দিলাম আর কিতা পাইলাম, কিতা দিলাম আর কিতা পাইলাম, দিলাম কিতা, পাইলাম কিতা। পাগলে তো হাছা কথা কইছে। পাগলে যেখান কয়, হাছা কইছে। সারা মাস, সারা জিন্দেগি খাটাই, দিলাম কিতা আর পাইলাম কিতা। তুই ভর রে বাবা রে, আর পাগল ধরি গিয়া, পাগল গেল কই? এই রে, হায়, পাগল গেল কই? দেখেন, আপনারা কেউ পাগলরে দেখছইন নি? এই পাগল আসল পাগল। সারা জিন্দেগি এবাদত বন্দেগি করিয়া যে আমরা দিলাম, কুন্তা পাইলাম নি, কবুল অইছে নি, বুঝতাম পারছি না। আইজ পাগলর কথাও কামো লাগছে, পাগলর কথা কামো লাগছে। আমরা যা দিছি, আল্লার গেছে পৌঁছিছে নি, পাইতাম যে বুঝ পাইয়ার না। তবুও অন্ধবিশ্বাস করি আল্লার নামে দেই, যদি কবুল অয় পাইমু, কবুল অয় না পাইতাম নায়।